การเรียนธรรมะ กะซุมื้อนี้กะเรียนโดยอาศัยพระไตรปิฎก หนังสือนั่นแหละ แต่กี้กะเรียนโดยอาศัยการได้ยินได้ฟังสืบต่อกันมาเนาะ ทะ อัญญา โกณฑัญญะ วัปปะ ภัจจยะ มหานามะ อัสสชิ จั่งซี้ เขาเจ้าก็เรียนรู้จากพระพุทธเจ้า จากคำบอก คำสอน คำแนะแนวทาง ต่อมาพระพุทธเจ้าตายแล้ว ก็จั่งมาจดจารึกบันทึกเอาไว้ จึงเอิ้นว่าปริยัติ ปริยัติเหมือนกับเฮาได้มีแผนที่ในการฝึกหัดปฏิบัติตน แต่นั่นก็บ่ได้แม่นธรรมะโดยแท้จริง แต่นั่นเป็นคำบอกแนวทางซื่อ ธรรมะที่แท้จริงก็คืออยู่ในตัวเฮาเอง ความจริงอยู่ในตัวเฮาเอง หัวใจจริงๆ แล้วก็อริยสัจสี่ ทุกข์จั่งซี้ เพิ่นก็เขียนทุกข์ สมุทัย นิโรธ มรรค ความจริงอยู่ในตัวเฮาเด้บัดนี้ ทุกข์ แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บป่วยเป็นทุกข์ อยากได้สิ่งใดแล้วไม่เป็นทุกข์ ความตายเป็นทุกข์ เฮาก็กำหนดเข้ามาสู่ร่างกายเฮานี่แหละ เกิดเป็นทุกข์ เฮาก็กำหนดเข้ามา ทุกข์ อันเราควรกำหนดรู้ กายนี่มันทุกข์แบบใด หิว ร้อน หนาว เจ็บป่วย ปวด เป็นบาด เป็นแผล เป็นฝี เป็นหนอง ปวดหัว ปวดแข้ว แขนขาขาด หลายๆ อย่าง อ๋อ มันทุกข์แบบนี้ นี่คือเฮากำหนดรู้นะ แล้วก็กำหนดรู้อีกอย่างหนึ่งคือว่ามันบ่เป็นของเฮา เพราะว่ามันบังคับบ่ได้ บ่มีผู้ใดอยากหนาว อยากร้อน อยากหิว อยากปวด อยากป่วย อยากปวดหัวปวดแข้วดอก อ๋อ เฮาต้องกำหนดรู้มัน เมื่อกำหนดรู้มันแล้ว ก็แค่ว่าหายามาบรรเทามันไว้ บ่ให้มันเจ็บปวดซื่อๆ ถ้ามันเป็นของเฮา ว่าพวกพิการเกิดมาทีแรกอาจจะดีอยู่ มันต้องบ่แขนขาขาด มันต้องบ่ตาบอด มันต้องบ่หูหนวก มันต้องบ่แสบท้อง เนี่ย โอ้ มันบ่เป็นของเฮาแบบนี้เนาะ เนี่ย ให้กำหนดรู้แบบนี้ รู้ก็รู้เพื่อสิให้ยอมรับกับมันนั่นแหละ รู้ปล่อย รู้วาง บ่แม่นยึด บ่แม่นแบบโอดโอย โมโหให้มัน เจ็บแต่กูนี่บ่ ปวดแต่กูนี่บ่ เวรกรรมอิหยังของกู บ่แม่นให้ไปโทษออกจากสิ่งอื่น เพิ่นเรียกว่าทุกข์อันเราควรกำหนดรู้ เป็นสภาวะที่ไม่มีใครอยากทน เป็นของที่ทนได้ยาก แล้วก็เป็นของที่จำต้องทนอีก นั่นแหละ มันจึงมีสิ่งที่สำคัญที่สุดในการดำรงชีวิต อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เนี่ย สี่อย่างนี่ อาหาร ยารักษาโรค ที่อยู่อาศัย บัดนี้เฮาก็มาเบิ่งทุกข์ สมุทัย นิโรธ มรรคคือกัน นี่ เอาสี่อย่าง เอาสี่กับสี่นี่มาประมวลใส่กัน ถ้าหิวก็หาอาหารให้มันกิน ถ้าร้อน ถ้าหนาว ก็เอาเครื่องนุ่งห่มนั่นแหละ มาห่ม มานุ่ง มาบ่ให้มันร้อนมันหนาว หิว ร้อน หนาว ถ้าเจ็บปวดป่วย เป็นโรคต่างๆ ก็หายา นั่น มันก็ประกอบกันเด้ เรียกว่ากำหนดรู้ทุกข์แล้ว ถ้ามันรู้แล้วก็แก้ไขมันไป แก้ไปตรง จนถึงไหนนะ ก็แก้ไปแค่ตายนั่นแหละ นั่น เกิดเป็นทุกข์ แก่เป็นทุกข์เด้ บ่ล่ะ ความแก่ห้ามบ่ได้ เฮาก็กำหนดรู้อีกว่าร่างกายนี่บ่เป็นของเฮา บ่อาจสามารถ นี่คือเฮาต้องเข้าใจใส่มันนะ นั่นแหละ เรียกว่าแสบท้องก็หาแนวแก้ บ่ให้มันแสบ ปวดท้องถ่ายท้องเยี่ยวก็ไปถ่ายออก ก็สิไปโอดอวยอิหยัง แต่สิ่งที่เฮาควรตระหนักรู้คือว่าร่างกายนี่บ่เป็นของเฮา ร่างกายนี่บ่อยู่ในความบังคับได้ ร่างกายนี่เป็นรังของโรค ร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด นี่คือการกำหนดรู้ นี่คือธรรมะแท้ๆ ที่อยู่ในหัวใจ อยู่ในความรู้สึกของเฮานี่เอง บ่แม่นอยู่ในหนังสือ บ่อยู่นำผู้อื่นพร้อม การได้ยินได้ฟังก็เปรียบเสมือนปริยัติ เนี่ย คนที่ฟังเนี่ยเอิ้นว่าปริยัติ ฟังไว้ แล้วเวลาตัวเองเกิด ตัวเองเป็น ก็เอาไปแก้ตัวเอง ปริยัติจากการได้ยินได้ฟังก็ได้ ปริยัติจากการอ่านก็ได้ นั่น แต่ว่ามันบ่ได้อยู่ในผู้เพิ่นสั่งสอนแสดง บ่ได้อยู่ในหนังสือ อยู่ในที่ตัวเอง ควรน้อมเข้ามาหาตน แม่นบ่ หิว ร้อน หนาว และความตายนี่เป็นทุกข์ คนเฮามันย้านตายอยู่แล้ว หนีได้บ่ล่ะบาดนี้ นั่น หนีบ่ได้ ถ้าหนีบ่ได้ก็ต้องยอมรับมัน นี่เป็นผู้ตระหนักรู้ในสิ่งที่หนีบ่ได้ นี่จึงบอกว่าทุกข์อันเราควรกำหนดรู้ บ่ได้ไปกำหนดรู้จากผู้อื่นดอก กำหนดรู้จากตนนี่แหละ หิว ร้อน หนาว หิวก็เอาอาหารให้กิน ร้อนก็หาเครื่องนุ่งห่มให้ อาหารยารักษาโรค ป่วยก็เอายามากิน เพื่อบรรเทามันไว้ซื่อๆ เด้ ที่อยู่อาศัย เป็นที่สถานที่เลี้ยงชีพ นั่น มันก็ประกอบกันนี่ สาเหตุของทุกข์เรียกว่าสมุทัย เหตุทุกข์เกิดขึ้นที่ไหน จงกำหนดลงที่นั่น กำหนดรู้ กำหนดดูที่นั่น เหตุมันก็คือความอยาก ตัณหา แปลว่าอยาก อยากให้เป็นจั่งซั้น อยากให้เป็นจั่งซี้ อันเนื่องจากกายด้วย หรืออยากได้สิ่งนั้นสิ่งนี้แล้วมันบ่ได้เนี่ย ก็กำหนด เฮาอยาก เฮาก็เลย นี่เองสาเหตุแห่งทุกข์โลดละบาดนี้ อยากโดยธรรมดา ชีวิตมันยังมีอยู่ ก็ต้องดิ้นรนแค่เลี้ยงชีพนั่นแหละ แต่ว่าบ่เฮ็ดให้มันผิด บ่เฮ็ดให้มันผิด เป็นอันเป็นเครื่องขวางทางพระนิพพาน ธรรมดา อาชีพสัมมาอาชีโวเฮาก็มีอยู่ การหาอยู่หากินก็หากินไปซ้ำตาย คือบ่ยึดมั่นถือมั่นกับทรัพย์สมบัติที่ไปกำหนดไว้ว่าต้องได้ กำหนดว่าต้องรวย เป็นล้านๆ ต้องมีรถ ต้องมีอิหยังที่เกินความจำเป็น นี่เฮาก็กำหนดรู้สาเหตุทุกข์พร้อม มันเป็นทุกข์ มันดิ้นรน มันขวนขวาย แล้วก็เกิดคำว่าโลภะนี่แปลว่าโลภ คำว่าโลภกับคำว่าหากินโดยสัมมาทิฏฐิหรือสัมมาอาชีโวต่างกันเด้ คนเฮามันฆ่ากัน ลักปล้นจี้กัน เพราะว่าคำว่าโลภ ไม่รู้จักพอ แล้วบ่รู้จักการประมาณในอาหาร การประมาณในของใช้ การประมาณในที่อยู่อาศัย ยาอาหาร ยารักษาโรค ที่อยู่อาศัยนี่คือการประมาณ แต่ว่ามันเลยเถิดไป บ่แม่นแค่ว่าประมาณสิ่งนั้น มันทอง เครื่องประดับประดา เครื่องประดับบารมีก็ว่าไป เอามาอ้าง เอามายกขึ้นมาอีกอันหนึ่ง เกียรติยศชื่อเสียงนี่ สาเหตุ นี่คำว่าสาเหตุ เอิ้นว่าสมุทัย สาเหตุ อยากรวยกว่าไผ อยากใส่ทองเส้นใหญ่กว่าไผ อยากมีเครื่องประดับประดาเพชรนิลจินดา อยากมียศถาบรรดาศักดิ์ อยากได้คำสรรเสริญ นี่ มันเกินความจำเป็นในชีวิตแล้ว มันบ่เป็นมัชฌิมา มันบ่เป็นการใช้ชีวิตแบบเป็นกลาง มันสุดโต่งพวกนี้ เฮาก็กำหนดรู้ในสาเหตุมันพร้อม มันเป็นแบบนี้นี่เอง น้อมเข้ามาใส่ตัวเอง ที่อยู่อาศัยเฮาก็พอมีอยู่เว้ย เนี่ย เฮาสิโลภโมโพสันไปถึงไหน การส่งจิตส่งใจไปใคร่ครวญหาสิ่งนั้นสิ่งนี้ ในความเข้ามาประดับประดาตัวเอง ล้วนแล้วแต่เป็นอารมณ์เกิดในความพอใจ และบ่พอใจก็ต้องเกี่ยวกัน เมื่ออารมณ์มันเกิด ภพมันก็เกิด โอ้ มันเกิดแบบนี้ ให้เฮารู้ ให้เฮากำหนดรู้ในสาเหตุมันพร้อม เรียกว่าสมุทัยนั่นแหละ จั่งว่า ทุกคนกำหนดรู้เข้ามา กำหนดเข้ามาหาตัวเองนี่แหละ บ่ได้ไปกำหนดแนวอื่นดอก กำหนดเข้ามาหาตัวเอง เฮารู้สาเหตุมันแล้ว รู้ปั๊บ บัดนี้เฮาใคร่ครวญพิจารณา ทำให้บ่อย ทำให้มาก เดี๋ยวมันก็เกิดความรู้ขึ้นมาเอง รู้นี่คือรู้ทันความคิดเจ้าของเอง ทำให้บ่อย ทำให้มาก ทำให้เป็นดุจดังญาณ คล่อง เมื่อคล่องแคล่วแล้วมันก็เริ่มสกัดกั้นความคิดในการที่ไปแสวงหา ไอ้ที่เกินความจำเป็นของชีวิต ความจำเป็นของชีวิต อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยนั่น เฮาเอาตัวนี้เข้ามาประกอบกันนำเด้อ เพราะฉะนั้นเพิ่นสิเน้นหนักบ่ ของจำเป็นสี่อย่างในโลกมนุษย์อันนี้ กับอริยสัจสี่มื้อนี้ล่ะ เพิ่นก็เอาเรื่องปัจจัยสี่อันเป็นเครื่องอาศัย ก็มาประกอบกับอริยสัจสี่ของเฮานำ ทุกข์สมุทัยเนี่ย ถ้าเฮาฮู้เหตุของมันแล้ว คำว่านิโรธคือดับทุกข์ หมายถึงว่าอยากได้แล้วมันบ่ได้ ก็คือยอมรับมัน เออ ซ่างมันเถาะ ได้บ่ได้ นี่มันก็ดับของมันแล้วเด้ คือเฮากำลังแสวงหาอยู่ มันบ่ได้ดังใจ มันบ่ได้ดังที่ไปหวังเอาไว้ มันก็แค่นั้นแหละเนี่ย มันก็ดับของมันแล้ว เป็นจุดๆ เป็นเรื่องๆ เป็นแต่ละเหตุแต่ละเหตุนะ เฮาอยากได้สิ่งใดสิ่งหนึ่ง เฮาดิ้นรนขวนขวายอยู่ แต่ว่าเมื่อมันบ่ได้มา มันก็แค่นั้นแหละ ซ่างมันเถาะเนี่ย มันก็ดับลงแล้วเด้ นั่นแหละ นี่แหละจั่งว่าหยุด หยุดที่นี่ หยุดที่ตัวคิด บ่แม่นปรุงแต่งต่อ ถ้าปรุงแต่งต่อมันสิโกรธคนนั้น เกลียดคนนี้ เป็นเพราะว่า เนี่ย มันสิเป็นเพราะว่า เพราะว่า ออกสิ่งอื่นไปเลย ออกไปหาผู้อื่น ไปโทษดินฟ้าอากาศ ไปโทษผู้อื่น ไปโทษคน ไปโทษสัตว์ หลายเรื่อง โทษโชค สตง สตาไปเลยละบาดนี้ ทุกข์สมุทัยนิโรธ นิโรธคือรู้ทันความคิดของเจ้าของเอง บ่ปรุงแต่งอยู่กับมันตลอด นั่นแหละ นี่แหละ ทั้งเบิดนี่ก็คือหนทางดับทุกข์ มรรคมีองค์แปด มีความเห็นตามความจริง สัตว์โลกเป็นไปตามกรรม แล้วก็มีความเห็นตามความจริงว่าความจริงของชีวิตมนุษย์คือตัวเฮาเอง อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย มันก็มีพอได้สืบต่อไปวันๆ เพียงเขาเล่า เพียงแค่ตายอยู่นะ นี่มันก็หยุดลงแล้ว นี่มันเห็นเหตุแล้ว มันก็จะดับพึบ ดับพึบไปพร้อมๆ กัน จึงบอกว่าเห็นตามความเป็นจริง สิ่งที่สำคัญที่สุดในชีวิต ก็คืออาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เพราะฉะนั้นเพิ่นสิแยกมาให้พระพิจารณา มัตตัญญโภชนี หมายถึงรู้ประมาณในการอาหารมั่ง รู้ประมาณในการของใช้มั่ง เกี่ยวกับผ้านะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยเหมือนกันล่ะ ภิกษุสงฆ์ก็ดี คนก็เหมือนกันนั่นแหละ แต่คนมันหลายสุดกว่าบัดนี้ พระเฮาให้ถือผ้าสามผืนหนึ่ง เนี่ย ก็เรียกว่ามีความรู้ประมาณในการใส่ผ้า บ่แม่นแสวงหา อุ้ย ผ้าเนื้อนั่น ผ้าเนื้อนี่ ซันฟอไลท์ ผ้าไหม ผ้าอันนั้น ผ้าอันนี้ บ่ ได้มาจั่งใดก็ใส่ไปอย่างนั้น อย่าไปแสวงหา มันเกิดทุกข์นะ แต่รู้จั่งซี้ เนี่ย หมู่ภิกษุสงฆ์ ถ้ากำหนดรูป มันก็แค่ว่าเอามาปิดบังกาย กันร้อน หนาว เหลือบ ยุงซื่อๆ นะนี่ แค่นี้มันก็หยุดกึกลงเองของมัน มันก็บ่เป็นทุกข์ปรุงแต่งต่อไป นั่นแหละ เอาพวกนี้เข้ามาประกอบนำ มาถึงอีกอย่างหนึ่ง ในหัวข้อของคำว่าสัมมาทิฏฐิ แปลว่าเห็นตามความเป็นจริงนะ เห็นว่าเรื่องปัจจัยสี่ทั้งนี้เป็นแค่เครื่องสำคัญของการที่มีชีวิตอยู่เพียงแค่นี้แหละนะ ร่างกายนี่ก็อาศัยอาหาร ยารักษาโรค เครื่องห่มก็เพียง และก็มีที่อยู่อาศัย สำหรับพระก็เรียกว่าสันโดษ สันโดษก็คือพอใจในสิ่งที่มีที่หาได้แค่นั้นเอง เด้ บ่แม่นแสวงหาถึงขั้นว่าต้องเป็นแบบโลกๆ นะ ต้องไปแก่งแย่งแก่งชิง ต้องไปใช้กลเล่ห์เพทุบายหลอกลวงให้เขาเสียชีวิตทรัพย์สินน่ะ นั่นแหละ นี่คือเรื่องของหมู่ภิกษุสงฆ์เฮา ได้อันใดก็ใช้อันนั้นแหละ มันก็แค่นั้นแหละนะ นั่นแหละ สัมมาทิฏฐิ มีความเห็นถูกต้องแล้วก็เห็นกรรม คือการกระทำทั้งหลาย ล้วนแล้วแต่เป็นสิ่งที่เฮาต้องรับนะ แล้วเฮาก็ต้องหยุด แต่ว่ากรรมทั้งเบิดรวมอยู่ที่จิตเจตนาเด้อ เนี่ย ผู้ใดหยุดคิดได้ครับ ในความปรุงแต่งแสวงหาความอยากได้ อยากดี อยากมี อยากเป็น แล้วก็หันเข้ามาเบิ่งในความจำเป็นของชีวิต ชีวิตของภิกษุนักบวชครับ มีอิหยังจำเป็น บริขารแปดนะ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัยเหมือนกันนั่นแหละนะ แต่ว่าให้มันฮู้จักคำว่าพอ กับให้มันฮู้จักคำว่าสันโดษ สันโดษ ได้มาจั่งใดก็ใช้จั่งนั้น บ่แม่นเว้าไปเอาหลายๆ แบบเนื้อนั่นนะ อันนี้นะ อันนั้นนะ อยู่หั่นน่ะ นั่น บ่ทันความคิดเจ้าของ นั่นแหละ สันโดษบ่แม่นอยู่ผู้เดียวเด้ สิบอกให้เด้อ อันนั้นก็อย่างหนึ่งเด้นั่นน่ะ นั่นแหละ มันหลายแง่หลายมุม อาหาร ยารักษาโรค เครื่องนุ่งห่ม เฮาก็พอมีได้นะ แล้วที่อยู่อาศัย เฮาก็พอได้อาศัย ณ เขตที่บำเพ็ญเพียรของตน ว่าไป สัมมาทิฏฐิ สัมมาสังกัปโป การดำริ คือความคิดใดๆ ก็ซ่าง ก็ให้มันทัน อย่าออกนอกไปหาความโลภ ดำริก็แปลว่าคิดดีๆ นี่แหละ คิดในปัจจุบันนี่แหละ โครงการในปัจจุบันก็ว่าคิดในเรื่องของปัจจุบัน สิเฮ็ดนั่นสิเฮ็ดนี่ ก็เอิ้นว่าดำริ เหมือนกับเฮาได้ยินโครงการพระราชดำริ อันเกิดจากความคิด คิดว่า นั่นแหละ พวกเฮาก็เหมือนกัน เอามาคิด คิดว่าก็ให้คิดตามจริง สัมมาทิฏฐิ สัมมาสังกัปโป วาจา เว้าอิหยังก็เว้าไปตามจริงนั่นแหละ เว้าความจริง กัมมันโต กระทำก็ตามจริง อาชีโว อาชีพของเฮาก็สิมีอาชีพหยัง นั่นแหละ ภิกษุนักบวชก็ดี อาชีพของคนก็เรียนรู้ไป อาชีโว วายาโม ความเพียรชอบของพวกเฮาก็รู้อยู่แล้ว เพียรพยายามละอกุศลที่เกิด กุศลที่เกิดขึ้นแล้วก็เพียรพยายามให้เจริญยิ่งๆ ขึ้นไป นั่นน่ะ ที่ยังบ่ทันได้เกิด ก็เพียรพยายามทำให้เกิดขึ้นเท่านั้นแหละ ความเพียรสี่ เรียกว่าสัมมัปปธานสี่ นั่นแหละ ถ้าเว้าไปทางอันบาลี บาลีเนี่ยมันบ่เข้าใจ สัมมัปปธานสี่ มีหยังน้อเนาะ เพียรละอกุศลที่เกิดขึ้นแล้วให้หาย ถ้าเกิดขึ้นแล้ว นี่ที่สองบัดนี้ พยายามทำให้เจริญยิ่งๆ ขึ้นไป ต่อเนื่อง นั่นแหละ จั่งซี้แหละ นี่เอิ้นว่าสัมมัปปธานสี่ ที่ยังไม่เกิดก็ทำให้เกิด นะ ก็อยู่แค่นี้ละ นั่นแหละ จั่งว่าพวกเฮา หัวใจแห่งการเข้าถึงธรรม เอิ้นว่าบรรลุ มื้อนี้ก็อยู่ในอริยสัจสี่ ในการพิจารณาต่างๆ ก็อยู่ในปฏิจจสมุปบาท บ่แม่นแต่สิว่าอวิชชา ปัจจยา สังขารา สังขารา ปัจจยา วิญญาณัง ได้ โดยหัวข้อ เพราะสิ่งนี้มี สิ่งนี้จึงมี เมื่อสิ่งนี้ไม่มี สิ่งนี้ก็เกิดขึ้นไม่ได้ เท่านั้นด้วย จั่งซี้ก็ได้ หรือสิเอาจุดใดจุดหนึ่งมาเป็นเหตุในการพิจารณา บ่แม่นสิเอาแต่นัยยะเดียวที่มีในตำราเด้ ของเฮาเนี่ยไล่เอาจนว่ามันหลอดแหลก ปานนั้นยังบ่หนำใจอยู่เด้ บ่ว่าสิการพิจารณาร่างกายพุ้น ไล่เบิ่ง เนื้อมีจักชิ้น ผมมีจักเส้น กระดูกมีจักท่อน แข้วมีจักเล่ม ไส้มีจักขด เส้นเอ็นใหญ่เอ็นเล็ก หรือเส้นเลือดฝอย หรือเลือดใหญ่บวกกันแล้วมีกี่เส้นหมดเด้ เอาไล่ขนาดนั้นหมดเด้ นั่นแหละ พวกเฮาก็เอาแค่ประมาณก็ได้ดอก ว่าเฮาทำมานานแล้วก็สิมาใส่คือเพิ่นเลยก็บ่ทันได้ แต่ว่าสิ่งที่ทำได้เสมอกันอันหนึ่งคือลมหายใจ ตรงนี้ ลมหายใจ ผู้ใดก็มีความคิดเหมือนกัน ก็คิดถึงลมหายใจเข้าออก มันเอิ้นว่าอยู่ในสติปัฏฐานสี่นั่นแหละ เอาตัวนี้เป็นหลักของเฮา เฮาก็เอาสติปัฏฐานสี่เป็นหลัก เป็นฐานใหญ่ เป็นฐานที่ตั้งแห่งจิต ฐานใหญ่ก่อน แล้วย่อลงมาฐานน้อย รู้ให้มันเหลือเป็นจุดบัดนี้ แล้วเอิ้นว่าทรงฌานเจริญฌาน ด้วยทำความรู้สึกตัวอยู่ ณ จุดเดียว ความรู้สึกเดียวในกาย ณ จุดหนึ่งเล็กๆ หน้าผากมั่ง หัวมั่ง อันนั้นคือเป็นสิ่งที่มันเจริญของมันเอง คือมันเคลื่อนไปมั่ง อยู่แค่นี้บ่ต้องไปอิหยังมากดอก ทำไปเถอะ แล้วธรรมทั้งหลายที่เฮารู้เฮาเห็น รู้ปล่อย รู้วาง รู้ที่ไม่ยึด รู้ที่ไม่ยืนยันตัดสิน รู้จริงก็บ่ยึดอีกเด้ แต่นำความรู้นั้นเพียงแค่ว่าบอกกันซื่อๆ บางทีเฮาปรึกษาธรรมะกัน แค่ให้ความเห็นซื่อๆ เด้ ผมเป็นจั่งซี้ ผมเป็นแบบนี้แบบนี้ ก็แล้วไป บ่ให้ไปยึด บ่ให้ไปยืนยันพร้อม ตามสติกำลังปัญญา ถ้าอ่อนเฮาก็อาจสิยืนยันตรงนั้นตรงนั้นให้อยู่ หมายถึงศรัทธาอ่อน หรือสติยังอ่อน บ่ทันได้ตั้งมั่นพอ แต่ว่าการเข้าไปรู้ไปเห็นตามความเป็นจริง บ่ว่านอกบ่ว่าในแล้ว ท่านเห็นเป็นจั่งใด ท่านสิปล่อยหรือบ่ปล่อยนั่นก็เป็นเรื่องของท่าน นี่ ไปนี่เด้ หม่องมันขั้นสุดของมันแล้วก็ดี นั่นแหละ เพราะว่ามันเป็นปัจจัตตัง มันบ่มีผู้ใดไปละให้ไผได้ รู้จริง แต่ถ้ายังยึด มันก็รู้แล้วไปเกิดใหม่ เอาบ่ เข้าใจบ่ล่ะ หมู่ปฏิบัติเข้าไปแล้วคักๆ ก็ดี คือคันเฮาเห็นสวรรค์นรกจริงๆ เฮาก็บ่ไปยืนยันกับไผ เฮาก็เว้าให้ฟังซื่อๆ คือจั่งเฮาไปเห็นสภาวะความว่าง เฮาก็บ่ได้ยืนยัน แต่เฮาก็เว้าให้ฟังซื่อๆ คือจั่งเฮาก็ไปเห็นหลายๆ อย่างในการจุติเกิดนั่นนี่ของหมู่สัตว์ทั้งหลาย เกิดเป็นนั่นเป็นนี่ แบบนั้นเป็นสิเป็นว่า เว้าให้ฟังซื่อๆ บ่ได้เอาไปยืนยัน บ่ได้เอาไปยึด เว้าเพื่อให้เกิดสังเวชใจซื่อๆ เว้าให้เกิด เพื่อให้เกิดความสลดสังเวชตัวเองมั่ง เว้าเพื่อให้เห็นทางมั่ง คือเฮาบอกว่านี่กายหายใจอย่างหนึ่ง นี่ความคิดอย่างหนึ่ง นี่จิตคือผู้รู้ ผู้รู้กับจิตอย่างหนึ่ง แต่ว่าจิตก็บ่แม่นจิต บ่เป็นตัวบ่เป็นตน นี่ก็อย่างหนึ่ง ก็แค่เว้าให้ฟังซื่อเด้ บ่ได้ไปยืนยันตัดสินเด้ว่าต้องอย่างนี้ ต้องอย่างนั้น บืนใส่กัน เว้าแล้วแล้ว เว้าแล้วหาย เว้าแล้วบ่ยึดพร้อม เห็นแล้วก็บ่ยึดพร้อม จริงหรือบ่จริง บ่ได้ไปตัดสิน บ่ได้ไปตัดสินอิหยังพุ้นเด้ นี่คันไป ก็เลยว่าคันละเอียด คันปรมัตถ์ ก็ว่าไปเป็นชื่อมัน ถึงไปเอาไปมาของมันบ่เลยบ่เฮ็ดหยัง รู้ลมหายใจอยู่อ่อนๆ ตลอด ความคิดก็รู้ คิดโดยบ่มีอารมณ์ก็รู้ เนี่ย มันสิไปของมันแบบนั้นแหละ นั่นแหละจั่งว่าฝึกไป อันใดก็ดี แต่ทุกคนน่ะหลุดพ้นได้โดยความเพียรนำกันเบิด ความเพียรนั่นแหละคือธรรมะจริงๆ ของเฮาเอง ความเพียร ความพยายาม มันก็มีความอดความทน มีความนั่นความนี้ในตนเองนั่นแหละ นั่นแหละเป็นประสบการณ์จริงๆ ของคนผู้นั้น จึงบอกว่า มันบ่แม่นอยู่ในหนังสือ ธรรมะบ่ได้อยู่ในหนังสือ ธรรมะก็บ่ได้อยู่นำผู้อื่นพร้อม อยู่ที่ตัวเอง เรียกว่าปริยัติจากการได้ยินได้ฟัง ตะกี้ก็เถรวาท เฮาได้ฟังจากพระโอษฐ์บ้าง ตะกี้บ่แม่นเฮา หมายถึงผู้พระเถระทั้งหลาย เพิ่นก็ให้พวกเฮาเรียนด้วยการทรงจำ เรียนสวดมนต์ ทรงจำคำสอนต่างๆ เพิ่นมาบอกมาต่อกัน แล้วจั่งมามีการเป็นบันทึก ฉะนั้นจึงบอกว่าคนที่จบ ป.ท. ใดก็ซ่าง สิจบนักธรรมใดก็ซ่าง บ่ได้เป็นเครื่องยืนยันได้เลยว่าเป็นผู้บรรลุหยัง ลุหรือบ่ลุ คนผู้นั้นรู้ในตัวเขาเอง เฮาก็บ่ไปยืนยันตัดสินเขา เพียงแต่ว่าถ้ามันมีเกิดเหตุการณ์ เฮาก็บอกว่ามันบ่แม่นเครื่องยืนยันตัดสินอิหยังดอก เฮาก็บ่ตัดสินไผ บ่ยืนยันไผ คนผู้นั้นรู้โดยใจของตัวของเอง จึงบอกว่าสิ่งเหล่านี้น่ะ เกิดขึ้นจากความเพียร ความพยายาม ความที่ตัวเองเข้าไปเป็นเองเด้ ขนาดเป็นเอง เห็นเอง รู้เอง เพิ่นก็ยังบ่ให้ยึดเด้ นี่ก็แค่คำเว้า แม่นบ่นี่ มันคำแนะซื่อๆ เด้ นั่นแหละ เพราะ